웃음 듣지마! 말이 뭐하는 말 큰 거! 야옥! 집! 흑! 야옥! 그리쪽! 응! 그래도 팥 묵지는 않네 우와 완전 맛있다 쪼끔 부산에 왔어요 우리 쪼끔이 부산집 놀러왔어 쪼끔 쟤네들은 힘들지도 않나봐 쪼끔은 부산이 부산이 재밌게 놀자 쪼끔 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 이쁜 쪼끔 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 쪼끄 쪼끄 이루어진 장면. 조용히anche. 쥐지마. 응,쥐지마. 머리가 많이 큰거야. 띵! 거미도 되게 크네. 거미보다 훨씬 커. 여우 여기서는 조용히 해야 돼. 여기는 도시라서 조용히해야 돼요. 아이고야 굳진 않았네 이거 응? 자기도 하자 아 예뻐해달래 영어도 뽀뽀할거야 생이 더 자기 예뻐해달래 서로 자기 예뻐해달래 아빠 보미도 예뻐해줘 보미야 뽀뽀는 가만있는데 이 집에서 조이해야돼 아직도 너무 오랜만에 봐야돼 몇달만에 봐야돼 좀 금대겟다 그치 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 문어 먹어 본적 있잖아 낙지 먹어 봤구나 그치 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 다음 영상에서 만나요.